食飯。啊，對面人啊，每日唱歌，到今朝有10個入冷，入冷10個，啊，暗冷哦。人一流淚就有快樂。這乜無食啦，攏乜用湯啊，乜無加，乜快樂。搞到有點个。再多金無夠。人个發財運勢一來就毋會難啦。你也買佢無本事買，banyak nasinya，係吧？Fortuna都還買到啊，到M冷哦，每日唱歌，人真無無鐳無夠。你看快樂係有鐳。到10個10個入冷。這哪有金來个？一日入冷啊，你想个？你anggap佢兩條拿1 gram。入冷40零條工錢。佢落來三四十條一日。這哪2年都裝修。這買無費，買兩桶。新鮮啊，恁買兩桶啊，同買，買簡單。當然，你个運勢先記得咧。Semenjak个金有價啦，kampung人啦，你坐到買無價。無費三四桶，三四桶無開放來。你到銀行裡300零條，毋使一日無辦法。上禮拜做online。𠊎差毋多會得有啦。你放停來，你都komentar，komentar，你放停來。阿生還做有啦，你都komentar，komentar，你放停來啦。你放停停來。𠊎就愛得有啦。一隻死啊，分你5萬盾，你講麼个？一銀都啦，5萬盾啦。你放定定來。係吧？食。正食呀。吂死欸！該有日佢會看𠊎割麼間，係割麼屋，也係割麼樣啦。有日來。頭家死啊，𠊎徛較企。頭家死啊，𠊎徛較企。轉有有啥，做10個10個。有時咧細女子哇，你兩個細女子哇，𠊎知哇，毋曉麼个發展个，makanya𠊎就無做恁實。這個搞langsung kaget啊，佢个spontanitas樣个啦。你兩個細女子，你變个女子哇，你都還無細女子尋个啦。你變个都還無細女子。你就恁大團，恁大團个，你就還買了講白條个啊，該都還無大鐳，就恁大團子啦，講白條了啊。較大鐳，日日來尋講白條个啦。𠊎等準了，等你通車出來來，𠊎等个人買東西啊，等个人買東西都今晡日都還無來啊。𠊎等抽出來，𠊎就等準了。𠊎就愛lubang个nasib啦，𠊎就愛lubang个nasib了啊。𠊎做隻月毋當你做20年事啊。做隻月啊，毋當你做20年事啊。吂死kawan。Ilegal，𠊎更無恁多金好買啊。無恁多金好買啊。𠊎乜看佢兜煞做金乜嚇死啦，一日啊，做二零、三零、二零，係往擺用現个價錢，做做會發財哦，做做發財哦，往擺金話baru yang 200、1000、300，油貴啊，油啊真貴啦，佢啊往擺啊。𠊎做个上面來，哪時算毋會無啊？十個六七，十個六七，五六五六，四個人啊，四個人，做手哦，你啊，無哪有做，都買金啊，恁無價，攏買金啊，320啊，290，𠊎做啊，開頭做290千。1 gram 290，油1萬銀1 liter往擺。Krisis油哈。Botak modus。該上隻月𠊎modus分你看。該上隻月𠊎modus分你看，你看𠊎modus係鐳。無用該上隻月啊，mungkin該上一兩禮拜用，你看𠊎真modus分你看啊。Jadi𠊎一隻禮拜啊，到兩禮拜轉輪樣，𠊎modus分你看，𠊎帶轉來鐳啦。你頭路啊，你腦屎啊，恁細腦屎。你想法啊，你夢中發出啊，恁細夢中啊。加一兩禮拜个modus分你看。該時候啦，你就知𠊎買啥哦。等該一兩隻禮拜來，等佢通車出來來，𠊎等佢車主買東西。你記得，記得𠊎理會啦，該一兩隻禮拜啦，你就看𠊎modus分你看啦。𠊎就modus分你看嘛。該時候啦，該時候啦，啊，你知了，了啊，吂好啊，講到恁樣去。Santai dalam hidup, tenang dalam berpikir, senyum menghadapi apapun. 你哭了，你本錢點忒了啦，準哦，趕緊準哦咧，會來信哦，師傅會來哦，會答應哦，會去出戰哦。𠊎毋係講騙你，asal分𠊎做到有一隻月樣了，兩隻月樣了，毋當然該賺20年店，毋當然該開20年bengkel。你開20年bengkel啦，mungkin話，頂多應該一隻月來兩隻月來工錢啦。因為這𠊎个profesi，𠊎个mainan啊。這時間來下面擺來，兜條面擺來先，買東西毋會知。好啊，帶外面个，帶外面个都好啊。食飽吂？食飽囉。兜了面包，兜落去。等下主人來買个東西，𠊎先分這趟車搣碎下去吧。該搣好了啊，都還未買个東西來啊，了時間咩知樣哦。該做好了啊，還未來買个東西，遽遽買。該𠊎Q轉啊了，該隻禮拜轉輪，隻禮拜轉輪。該工錢一禮拜啊，分出來10個條，10個條。你啊，你做麼个幾擺啊？你做麼个東西，隻禮拜分10個條。你看麼儕種店買便个都無恁好做。隻禮拜个款，分10個條啊。6日時間啊，做出个事，尋到金一禮拜分10個條。𠊎老婆个老弟啊。那做一邊个錢少應該去啦。哎，你看，噴好久久啊，佢買來講啊，个東西佢買買來分人家帶哦，無鐳哦啊。尋得本來買開一邊个啦，做過別樣个。恁受氣了，做了邊个嘛恁受氣。哎，該做做好了，前來靠天个人，講吂閒了，講後日了，又講隔隻禮拜來了，又講吂有鐳，又買个貨了。哎，別都毋會死。毋係該本人个去做金哦啊？𠊎挑戰一下，𠊎都會去，愛去做金哦。別樣搣到啊！哎，無有等啊，這都等佢啊。該本日吂搣好勢亂死人啊！愛燒屋啊！帶玻璃絲做啊，講七講八啊。那你兜人係盡了解咩知啦，𠊎盡壓你笑啦。這個做好之事啊，佢毋會來撿啊。佢毋會買个東西分自家真真鬥好來哦。𠊎見到𠊎時間嘛，也毋係用等佢咯咧。𠊎人你坐到𠊎，𠊎人你坐到𠊎，𠊎思想𠊎兜搵金山搵去哦。就搵金山搵去做。呀，咩哦？恁樣就尋搣衰𠊎哇？尋搣衰自家个無？个perjalanan樣形啊，自家个前途啊，會抹烏臭樣。好笑了，𠊎差。驚人啊，佢毋會買來，驚也毋會買，佢等也毋會買，就吂有鐳樣啊，人會結實。哎，這個做日做夜，做日做夜，做好佢就無鐳咯。𠊎會想，𠊎會想𠊎當紅業𠊎放到了。𠊎想啊，這下有隻當紅業，樣了該鬥好鬥好來啦。該搣好搣好來，supaya个，這個會無利息，你差出來，恁個貴了，樣呢。不過自家一下做有幾隻禮拜，樣轉到樣啊，一兩個禮拜轉啊。這差還你放到啊，前頭那現了，樣形啊。𠊎朋友前多做幾擺，每日个同大車佢都湊𠊎落。像𠊎落去做一日做10個10個。你知一日做10個个工錢幾多鐳無？三四條啊。落去做10個个啊。你做bengkel還無賺到鐳啊。所以上下時間，運勢了啦，運勢个時候該辦理辦。訓練咯。叫啥全部也係阿魯做，Sambas脣啊。Sambas地方多金，當多金Sambas地方。𠊎老婆个姐來，一日做50零，50零你咖喱兩條魚都好啊。你想佢个工錢。你這kampung人話，全部也也手哦。無肥啦，無加，買買手啊。有道理个，有啥哩哈？用差毋多，自家人就會考出去。每個人嘛，佢做金啊，佢慢啊，慢把，齊心，齊心嘛慢把。就係个人間無愛感。你感覺个人共下，共下去做个樣啦，哪個都毋會。Polisi車都恁吹吹啊。該本日拉子啊，該polisi面來擼來啊，來用來團去打啊，無間來吹啊啦，兩火燒啊都很有。因為啊，你這人家个工作樣个啦。就啊，你食啦啦，你食無愛感，無愛感，幾多啥？因為你食人吧，都慢慢个人。哦，這個sumber mata pencarian啦。像佢種人無買東西，佢有做事哇？你有做啊？你做个買？你無買人自家。啊，了解你哦。了解你，都無落鐳吧？都無寫落啊？哎，昏了條，昏昏个人哦。這種个昏个。𠊎無落鐳，𠊎錢頭那現，𠊎頭那錢痛，你知無？哎，𠊎無做事，用無落鐳用啦。𠊎頭會痛个啊，會現實啊。用頭那會爆手去啊，上加上了，上加上了。當然，毋本自家放下，你洗會放下去啊。毋放會放下去哦。攏得咧得咧啊。這麼好買分𠊎个東西啊，買分𠊎，𠊎做分你，拿出去，𠊎乜就做別堂，別樣生事个呀。因為你見到𠊎時間點个等佢了。見到𠊎時間啊啦，每日來家己用菜菜挪挪咯。該分到四五日啦，還未買東西來啊，你試啊。你講愛夾，你講愛載个載了，載个載了。咖哩人做好用無鐳了啊！你死欸，樣人。哎，狂病啊！連生也生也，做了，做成了做做，朝晨頭也做，做半夜分2點，分2點，朝晨頭6點又䟘來做，做緊本日好手。這個錄到做本緊啊哈，這減乜減了，放假了，洗洗又假哈。每次你兩三日話，𠊎上三百上啊，佢300啊，講阿Q佢个本人。阿Q做四日半啊，帶10個條鐳轉，佢做金，个本人啊。根本係300千，買300千，買兩嘟大嘟个布匹，過裡半个老酒。10個條難轉，佢四儕人做。Jadi kan少人，還有五儕人啊，到六儕人能夾樣。你應該想咧，車都還吂出啊，都吂出。這都下放得啊。每個自家自出門又來啊，咱頭那現了話用啊。這個做好分佢，佢都用帶來帶來。按手个去个用呢。你做三四日10個條，10個條用人鬼錢嘛。你个時間嘛，剛剛毋會有來子啊，這做金，這尋金。𠊎做有兩日落去，𠊎去哦。做有兩日落去啦，就轉風了。毋使轉久，做兩隻月就會轉哦。一禮拜轉輪，那你做兩隻月啊，錢个本哦就夠了。你別跟𠊎插手个，𠊎無插手个，反打死別打手个打好來。𠊎無乜別个哦，恁少去啊，𠊎乜分𠊎來乜个。自家做過別樣个。啊，尋有鐳，𠊎先開bangunan店哦。這bengkel，bengkel，寫樣形个，毋係講騙你啊。佮人做工啊啦，做10年都無大發財啊，20年無大發財，𠊎看笑哦。Bengkel人啊，阿儕佮人做工个啦，全部做差毋多，乜無鐳好大。該人用啊手工業去尋鐳，難怪。頭來第一，佢毋係講入息都恁大啊。你一趟車，無人家三條半、五條來講，分你做，分20日正做好，一日正算兩條鐳樣啊。做阿仔啊！也做阿仔啊！一禮拜欠人家五六百千，咋欠人家200千，該做掉你咩雞樣好啊？做佢咩雞樣做？該做掉死佢咩啦？最多咪欠條半，條半一隻月，一隻月欠人家，算到欠人家六條。該人家做三四日，一隻个工錢10個條分20條。三四日啊，个工錢分二三十條。你做阿仔樣哦，做掉死佢咩雞樣啊！啊，細鐳子，細鐳子。該前，𠊎看這趟車時，𠊎看到真激心啦。用噴火，佢就等佢來啦，佢毋係無來，又來，个人又來哦。Dah selesai啊，佢。要你咩？你們買雞巴，个東西你們買來分𠊎啊。Ngau belilah barangnya, saya mau pasang biar sama-sama cepat kalau mau keluar, kan cepat saya keluarkan ini, bengkel ini saya mau tutup lagi. 𠊎操你个講啊，你咪𠊎操你个，𠊎咪開啊。啊，差毋多𠊎送个大陸个，帶你个大陸个幫你个。叫。你咪一弄个樣搞搞笑笑噴漆啊啦，你講啊？剛硬啊，我都還未對到啊。都掉个咩雞你能好？佢恁樣長个時間啊！佢恁樣个乜个時間啊？因為𠊎去三四日，這日子𠊎就係好多好多旅遊啊。阿表講無好欸。阿表𠊎無本事麼个啊，這下𠊎問你啊。麼儕敢笑𠊎？笑𠊎人都頭那會爆啊，問你。都笑𠊎人都一笑𠊎都頭那就會爆啊。𠊎就打爆个頭那啊。呀，咩，我噴好噴好，佢乜來撿。噴好，買東西佢乜買自家。个燈啊，這兜个燈啊，哈，這係毋難兜啦。這毋難兜東西，最緊要一日來兜，哪會佢無買分自家，你會死啊！你真真啊，會激死啊！喂，這鬼走去？Ngapa？哈？Cari rumput. Macam-macam啊，macam-macam，驚腦斷啊！無騙你。你頭那顯顯你，你macam-macam你來你，無騙你。你無看你買人買人買驚都還腦斷啊！拗佢斷啊！你笑啊來！你細伙子細伙子，啲阿妹佢个無想笑，但無騙你。今日頭那爆啊！啊，仰來激𠊎啊！Aku merasa orang termiskin di dunia yang penuh derita, bermandikan air mata. Itulah diriku, kukatakan padamu, agar engkau tahu siapa aku. Sebelum terlanjur pikir-pikirlah dulu sebelum engkau menyesal kemudian. Jangankan gedung, gubuk pun aku tak punya. Jangankan permata, uang pun aku tiada. Itulah diriku. Tunggu, tunggu bentar，𠊎 OTW beli arak kasih你。係你酒無買來个，𠊎無騙你。你嘴啦，你嘴啦，𠊎就用辣个，用辣个啦，用辣个，辣到你來啦，辣到你來啦，差你嘴啊！係你酒無買來啦，你嘴啦，差啦。你食到辣啦，辣啊，割啊，割啊，割開來啊！𠊎無佮你搞搞笑笑，𠊎無佮你講你都用很無分得一樣个話啦。毋曉，𠊎叫，𠊎叫。𠊎先曉佮你兜用搞搞笑笑个，𠊎講你聽个，你莫用嘻嘻嘻嘻个，莫驚拗斷啊哈。你講𠊎搞笑啊！你莫講𠊎佮你搞笑啊！莫驚亂拗斷啊！仰形來，仰形來激𠊎啊？仰形來激𠊎惡白垃圾啦！ 𠊎就吂有人恁敢樣激𠊎个惡白垃圾恁呢人啊！就你恁敢樣激𠊎惡白垃圾啊！會恁敢啊！恁敢樣激𠊎惡白垃圾啊！佢會毋驚樣形啊？會毋會驚激到𠊎惡白垃圾恁樣形啊？有夠敢哦，恁像佢毋會命个咯。這把毋會命个人啊，佢敢樣形啊？恁敢啊！哦，kemarin你講nggak mau minum arak. Arak lagi, sekarang dengar mau beli kasih bilang mau了，你無鐳，𠊎sobek kilo。該本人𠊎講𠊎毋愛食酒，你毋吂有鐳。但係根本還過無鐳啊。那𠊎無鐳，𠊎就毋愛食酒啊。啊，仰來激𠊎惡白垃圾啦！所以你毋係人種啊！算來啊你啊！算來你係毋係人種啊樣啊？啊，仰形來激𠊎惡白垃圾啊！你驚𠊎惡白垃圾，恁分你激到樣風風中中，有無啊？啊？啊，仰來激𠊎惡白垃圾恁呢心啊？你會毋驚樣个啦？會毋驚𠊎个惡白垃圾恁分你激到樣形風風中中啊？這就有兩公牛那打落去就跌下去，那沒沒个，弄得血的，哼，完完強食啊。那阿婆甲，娘娘个，這兜人啊，毋死啊，都被激死啊！被這樣辦，好像做事情哈。娘娘个，就試著被人嚇亂死了。驚麼个？兩班頭無驚。兩班頭無驚，驚麼个？你們好驚。呀，呀，樣樣割啊啦，樣樣割啊，割，割手去啊。愛驚麼个？愛驚麼个東西？就忽溜起來又種，做个3年落去啊，𠊎就開大阿婆甲廠哦，該3年个時間啊，𠊎就開大阿婆甲廠了。𠊎妹佮你兜儕講，你兜無啦無較會買啊，連本身無賺鐳，無賺鐳東西，無入息个，無利益个，完全無分搭資源个咧。硬硬个。開間細片个紙啊！佢變到佢摎開大飛機場樣啊！佢變到佢摎開大showroom樣啊！真真个，該種細片个紙，哎，一團木屎啊！不代表代澳洲个樣片个啊！一團皮屎啊！死啊，貧農啊，賣豬頭啊，斷老手啊，硬硬个。佢變到佢摎開大飛機場咯。硬硬个。哎，頭毛，這載棺材車。佢手面那個無个蘭博基尼咯。佢手面那個無个Mercedes Benz咯。真真个，這兜人，冤枉个。596个可以會發狂。冤枉啊！一輛車，該乜好乜好，還毋會來檢啊！真真啊！乜冤枉啊！佢等佢去放啊，放佢翻面臭、木臭，又翻辣啊，又翻辣又翻噴啊！真真啊，冤枉啊！一輛車，放了，吂好勢，會分佢亂死，亂了啊！硬硬亂了啊！啊，亂个咩都還無恁亂啊！一噴啊好啊！佢手敢講，佢吂有鐳好買東西个，佢兩班搞到樣形啊！兩班形哈。毋知呢，係老鼠子一，呼，𠊎人碾死佢。係老鼠子樣个啦，係雞子樣，一作噗，𠊎就碾碾死佢。硬硬个。係哇？知知人愛落去尋金啊！知知人愛尋四五擔金來賣啊！一喊个，該菜菜喏喏，你會激死啊！硬硬，該都咩恁樣，阮啲來哩啲，來哩啲，免个哩都近近。佢甲毋來啊，甲毋會來了。硬硬啊，分壓當啊，一作鋪个賣手賣三四百千个無價，啊，便宜便宜三四百千賣个，狗，賣狗酒狗个。啊啦，傷心。這頭apokat𠊎就種落去哦，這下。種落去啊，𠊎等佢生筍。等佢生筍啊。生筍个三四年，𠊎就毋會講毋會搣這兜bengket，𠊎就開大apokat場哦。該三四年落去，𠊎就開大apokat場了。搣到這兩三日啊，𠊎麼事都無做。𠊎兩班有做，該東西佢無買來分𠊎。仰般做？尞，這樣尞，尞日尞夜。差毋多時，該就會買機器打來彈啊。像𠊎朋友樣，彈啊，彈吉他啊，彈日彈夜，唱歌啊，唱日唱夜，每日啊，像佢樣幾多逍遙，像𠊎朋友樣啊，幾多逍遙个，每日啊，吉他拿出來，該叮叮叮叮，叮叮叮叮。幾多快樂个，佢幾多有頭你看啊，這。細叫，還毋會。龍哥，你个Tampalak細叫佢還毋會。真真啊！真真啊，這樣師傅自己講麼東西啊？娘娘啊，你龍哥都天下第一沙雕英雄个鳳寶龍沙英，這是我們中國人个兩班曉个人个細叫。請問你，你龍哥啦，你龍哥啦，你龍哥啦。結果好講天下第一沙雕英雄个啊，鳳寶龍沙英，這是我們中國人啊。吳三鳳佢先起來，佢都愛賣了世界人个話，佢兩班曉个人个細叫。你講麼話啊？你真真啊！係你老頭子，你早早你愛念死了啊！啊，仰講話啊？啊，仰形講話？啊，仰形來激𠊎烏白垃圾啊？啊，仰來激𠊎烏白垃圾呢哈？你毋會驚𠊎烏白垃圾分你激到樣風風腫腫，也會幾擺哈？你真真啊！𠊎烏白垃圾，堵落个時間有條心呢。該𠊎烏白垃圾呢，心乜你激到樣風風腫腫啊！你兩班好樣形，兩班好樣講話啊！真真冤枉啊！恁樣啊！你無讀過書也麼東西恁樣講話啊？你無讀過書也麼恁樣講話啊？你無讀書也麼恁樣講話哎呀！啊，仰來激𠊎烏白垃圾啊！真真啊！含彩你乜來燙𠊎，你來燙𠊎，真真你娘娘一下你愛念死了，一下手你愛接到你面手。Di matamu masih tersimpan selaksa peristiwa, benturan dan hempasan terpahat di keningmu. Kau nampak tua dan lelah, keringat mengucur deras, namun kau tetap tabah. Meski langkahmu kadang gemetar, memikul beban yang makin sarat, kau tetap bertahan. Ayah, dalam hening sepi ku rindu untuk menuai padi milik kita. Tapi kerinduan tinggal hanya kerinduan. Anakmu sekarang banyak menanggung beban. 你真真呢，你仰般好唱該樣个歌唱出來？你仰般好唱該樣个歌唱出來啊？真真呢，這世界係會烏白手啊，樣樣。這世界真真會烏白手啊。恁樣啊！阿伯毋死啊！阿伯毋死啊，分你激死啊！恁樣形啊！你兩班好像講話樣激阿伯。阿伯毋死啊，分你激死啊，冤枉！你兩班好像講話哈！毋驚呀！哼，小人兩M零，車都還吂出啊，無架還吂出啊！娘娘，喊人家有兩三百啦，無架還無領恁樣个價錢，來小人兩三M啊，這下。兩班好樣形，無架吂得四出啊！一天，該收鐳，這收鐳，領無20條啊！喊人家有兩三百啦，娘娘少到三四M个鐳，兩班好樣形，娘娘啊！兩班好樣形沙崩哩哈！你兩班好樣食得崩哩啊！日日落水落無停，落了一天就水浸。這个情形毋知仰般形，我伯公愛淋淋。 Bluetooth mode. 摘兩隻白蠟gaji會分哦，知吧？人望哦，兩三隻白蠟，你敢一日24點鐘啊，會燒48輪啊，會燒成燒鐳，會燒死啦。人望哦，哦，樣形。你問問題啦，問哦，目還毋使睡啊，飯還無食啊，問啊，一日問到暗，一夜問到光，雞吂啼啊，狗吂吠啊，天吂白啊，愁愁長長啊，為𠊎gaji哦。2點半啊，會半死啊，樣啊。2點半啊，你會半死了。無加2萬幾，無加兩應該無20條，有兩三隻白蠟，敢2點半啊，敢望哦，樣形啊。無做，無少人多鐳。走去做，你懂啊，曉幫腔幫腔上跌啊。那喊隻細anak buah子來游啊，白蠟啊，白蠟吂游好啊，就講2點半啊，會半死哦，還無驚你搶。還無用手。叮叮當，叮叮當，離開天真係冷。做也冷，去也冷，𠊎買燒酒一大甕。買落海，買海咧，𠊎掛毋上。每搭機天愛變，每搭機地愛塌。𠊎緊飲緊可飲，𠊎每搭機來萬人。𠊎緊夾緊落鴨，你緊不也𠊎儕酒醉，燒咗𠊎還會尋鐳。叮叮噹，哎，別恁吵人。毋得了，哎，向我來了。恁忙不人了。Hello，hello，收到這個。 Welcome to your Gassera discotheque. Hello, test, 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 check, check, check. 牛牛牛牛。 Tabla recording. 買回來。咪彈出去啦。彈出去了哇。 Ada pasal iPhone 17 cuma 1.000 tiap bulan. 你不要走，為什麼不肯留？究竟是為了什麼？這2019年出个歌了。Ketika pertama。能嘁哩嚓啦，嘁哩嚓啦。能嘁嘁嚓嚓。哎呀。Katakan saja. Di TikTok Shop Ramadan Extra 10 besar. 你笑个人同人爆笑呢，別人同人爆笑。Kita semua di mana pun berada, sepanjang hari, sepanjang bulan, sepanjang tahun, dan juga dan ku merasakan indah rencanamu. Sungguh indah rencana Tuhan. Kini ku melihat dan ku merasakan indah rencanamu. Tuhan memberkati kita semua. Amin. Sehat selalu. 你莫看𠊎樣樣去呢，𠊎係割把了，𠊎會割把了，𠊎會割把了，𠊎啊。Tiada satu pengganti dirimu. Tiap hari hingga malam berakhir, ku tahu kau tersiksa karena diriku. Sejujurnya ku katakan, tiada satu pengganti dirimu. Tiap malam engkau ku tinggal pergi. Bukan, bukan, bukannya aku sengaja. Demi kau dan si buah hati, terpaksa aku harus begini. Tiap hari hingga malam berakhir, ku tahu kau tersiksa karena diriku. Sejujurnya ku katakan, tiada satu pengganti dirimu. Ampun。 我知道，𠊎知你愛𠊎，對講無變，對毋住，因為了，未來到現在，你个也愛離開𠊎，自家能夠毋曉共下了今晡日。 同時，也給你我最深的祝福。 你應該會明白我的愛意，雖然我總會向你坦白，多年以來默默對你深切的關懷，為什麼你還不能明白，不能放棄你的愛，這是我長久的期待，不能保留你的愛，那是對他無言的傷害，傷痛的心一片空白，如何面對那遲來的愛？你的愛，這是我長久的期待，不能保留你的愛，那是對他無言的傷害，傷痛的心一片空白，如何面對那遲來的愛？ 謝謝你，謝謝你，謝謝你。你怎麼說？ 毋愛痛苦到若老人。 Daun bang boleh nyiru sama kara ae. Kitong mabunyi. Daung makule nyiup-nyiup, sama urok kitok babunyi. Ari batamu baru kau, kau ngalaki aku. Rasa bagatar ati nian nelek kau ampalek koa. Aku pun rere nelek kau, bujang tarigas ampat ka langit. Aku basampak nuturat niat minta barakat adil jubata. Keto bakata burian tanun nangar sampak ngarati kau. Rasa bagatar ati nian nelek kau ampalek koa. Aku pun rere nelek kau, bujang tarigas ampat ka langit. 恁無聽。真無，𠊎講个都曉唱啊，真正个。聽聽啊，各位。落水無生理。28萬。係講時間還有打退，一今今晡日𠊎毋會後悔，日日夜夜毋會讓流淚，萬人曉得你會變鬼。從你離開，𠊎每日難過，好得𠊎朋友感動。佢安慰𠊎毋好多煩惱，無時你也看𠊎毋到。雖然朋友加恁多，緊喊𠊎還在尋過。係𠊎還尋過，驚佢毋惜𠊎細伙，看到佢細細無阿姆，真真慘。在講，𠊎自家毋知這擺愛要仰做。有想到無？這个細伙，來時一緊也愛交老婆，做麼个今晡日還愛仰做？分人看到會笑你無？ 有生跌生跌，𠊎無會曉，對毋住啦，對毋住，對毋住，對毋住。 28晡暗群人，最後你佮𠊎一面，兩儕點相吵，你轉若家鄉過年，吂知若个心早早已經就善變，因為有心中等你在外邊。28晡暗群人，最後你做吾老婆，自家兩儕做公婆，16年已經超過，做麼个今晡日𠊎變無影阿哥，暗沙煮飯食食醋，洗衫褲吐細火。 𠊎無麼人渣啊，這條歌。 莫怪𠊎啊，𠊎無麼人渣啊。你阿仰做，無想𠊎在講。當然你知道佢比𠊎好，毋好等到下輪你一下路，正會曉知道𠊎對你好。毋好等到下輪你一下路，正會曉知道是𠊎最好。 對毋住，你唱啥來个？毋會唱啊，恁暗哦。恁暗毋會唱个，吵死人，毋會分人插手。毋會舞啊，毋會舞啊。毋會唱條歌，毋會舞啊，還分人插手，吵到人啊。𠊎毋會唱啊，講啊，毋會唱恁暗哦，11點零，一條歌，吂唱手，毋會舞會半打死人，分人熱手插手。 你阿仰做，無想𠊎在過，當然你知道佢比𠊎有過好，做麼个今晡日你就還愛仰做，分𠊎看到你會笑你無？你阿仰做，無想𠊎在過。 𠊎點唱啊，吵人啊，吵到人啊，分人插手，毋會舞分人插手，插手嘛打，做打，打，那頭，頭樹个，嘛放鏡，放啊望鏡个掉。Malam lagi aja kok，係哇？無點唱歌。吵人了，恁吵人了，該唐人恁吵人了，對走佢，插手佢个舞。你總叫請𠊎个食个。你講，當然你知道佢就比𠊎好。 該个還拉波啦。新加坡啊，tiap ngarum, ngaroke, ngaroke tolen. Berisi dikit, dikit payah ngabus ya. Tidak hal lapor ada. 新都尾，索性較高，新擺高喲。疊瓦room，疊瓦room。Sampai setengah 12. Ngaroke, berisik dikit ko ngati ngabus. Susah-susah ngabus. Pula dikit ani kangot ya. Dikit ani kangot, kangot dikit tiap ngarum munsi. Katik bisa bus-bus ko. Berisik dia kako tiap ngarum ngaroke-ngaroke. 打死啦。分人打死啦，跟人龍哥分人打死死啊。你恁樣做，無想𠊎在做。索性kako啊，樣，索性umi。索性kako啊，新擺ko banun rita ko. Tiap ngarum, berisik dikit katik bisa bus. Kenyai meh, tik bisa bus. Dia bah ngaroke tiap ngarum. Pula ndak ngerti aji, dikit ani kangot. Tiap ngarum dia samuk dako. Lamus diusir jak. Menyentui saya. Tui, menyelok tui. Tui一山个山仔哦。你恁樣做，無想𠊎在過。來自一間也會交老婆，做麼个今晡日還愛樣做？分人看到會笑你無？恁久無看電視，看下電視，看下世界新聞呢。這世界係會perang dunia ketiga無搞？這世界啦，佢落perang dunia ketiga了。那佢落perang dunia ketiga，以後个人啊，到佢一下落nuklir落去啊。到佢落nuklir啊，這印尼世界juga下手啊，佢dampak恁大啊。你無看佢樣形嘛？Kau tak ambil rezeki to kau tampalak. 你看𠊎都叫你，連都叫𠊎識講tampalak，𠊎毋會講佢。到𠊎講𠊎毋會講个人，到𠊎殺了，𠊎毋會講个人，到𠊎就毋會講了。自家無个話，自家無點樣講人，無意思啊。無意思，又講無賺鐳，自家搞FB搞好來，搞FB搞好來。頭來第一，佢會騙人，又講毋會騙到自家个鐳，佢又講毋會騙到人家个鐳。自家又講無點係每日吃飽講人，無用。你聽𠊎阿龍親講啦，該無用个生事啊。這又个無，每日食飽無理人，該無用。你聽真真个講啦，自家了，這生痛个了，在這世界裡底了，在這南洋裡底了，自家歇出2萬零日啊。對厝後了，到處楊梅啊，這係賰一轉化了，這係賰一分飛機，各種想啊，一動啊，都還用恁泥去改哦。自家話，毋做得，毋掂樣講人，有个分寸教人好教。自家全部分下巴都客家人，該打落客，自家客家人嘛無用。自家了打落自家客家人嘛無用。你聽𠊎阿龍親講啦，𠊎阿龍親啊，𠊎紅包龍沙印个人啊，𠊎講你聽，𠊎阿龍親个，𠊎阿龍親啊，紅包龍沙印个人啊，𠊎都還有改變，𠊎人改變手个。該之後，幾多人笑𠊎啊？幾多人拍手𠊎啊？幾多人笑𠊎樣形？你今晡日啊，tapi𠊎毋會去該，𠊎又講毋會驚人笑，𠊎又講毋會驚人家恥笑。Bilang ampala antar nung buat maling gas。𠊎毋會講幾多人了。已經2026年了，韶早也係，韶早也係，隔下𠊎就愛拜伯公哦，12點了，𠊎就愛當天燒香了。過15了。Salah，無查到，毋記得，毋記得大哥。這拜麼个？𠊎毋記得了。萬萬毋記得啊！樣般搞到，麼个日子無來查，來𠊎分佢搣到keliru。你恁樣做，無想𠊎罪過。 𠊎講你聽了，kawan。Sebenarnya dah，𠊎毋會講該兜人到麼个了。𠊎知道已經幾十年講下來，講咩樣，毋講咩樣。自家話毋好做一個生死過好个來樣，都乜點識啊，無講人恁樣啊。頭來第一佢毋係講愁自家有麼个仔个樣啊，這第一个毋係愁自家有麼个仔。佢乜講，毋係講自家食分，佢乜食透過自家一粒米个食个樣啊。插燒佢了，佢嘴喙佢會擔了，樣啊，佢嘴一惡，佢較袂樣解了。你自家點係用，自家是sebenarnya tanpa自家sadari吧，自家juga係bilang，該晡日，該晡日，該晡日話，超轉2025年來。這下到轉2026年了，segala sesuatu乃lupakan了，無了。無了，阿伯講你聽。𠊎阿伯，𠊎阿伯，𠊎教把你，𠊎做隻阿伯个人，𠊎教把你。好了。輸也係輸毋得買，輸又个係輸毋得買，贏又个係贏得會去，樣啊，贏又个係贏得會去。事情好壞了，南洋天理愛。人在做，天在看啊，樣。人係講莫插燒佢了，等佢講了。自從來佢做出个事情，佢做出个罪惡，佢做出个罪責啊，愛佢家單生曉知。自家無點vonis人了，自家無點menghakimi人了，自家無點mengejas人了。自家都毋係隻，自家毋係一隻hakim untuk menghakimi manusia个人來樣个。𠊎兜講哦，今晡日這下佢做毋好啊，佢又係無喊自家擔个罪个。佢會騙，佢會騙，佢會兩半，佢驚个生死了。自家嘴巴留个食飯，自家嘴留个賺鐳，自家嘴留个做生理，自家嘴留个食路經過，自家嘴留來untuk來講聲句好話樣。無意思，你聽𠊎阿龍親講啊。到𠊎阿龍親識講，你聽紅包兩三銀个啊。到𠊎阿龍親講，你聽一支紅包兩三銀个啦。到𠊎毋會，就毋會咯。這個係麼人講？這是我們中國人隻龍子啊。𠊎係隻龍子吧？𠊎毋係你搞笑啊！𠊎係隻龍子啊！因為這龍子佢2000里趟車佢出來了，𠊎變𠊎生痛啦。𠊎如果毋係多搭到人个名，𠊎如果毋係多講人，這世界吧，會鐳贏又贏人啊！你多鐳个啦，你鐳多了啊，多頂下了啦，你就該時候了，你就心裡變隻人了。你記得，記得啊，龍親講个話啊。你記得，記得𠊎教你講个，細火顧大來，還有也愛看大戲也愛來，做戲有鐳分到上帝去。𠊎毋係教壞你兜儕，細老弟、細老弟、細老妹、阿哥、阿叔、阿姨、阿哥啦。做人啊，愛有天理啊，愛有地理啊，愛有人情啊，愛有人腦啊。有想法做人啊啦，有人个想中。你看𠊎做有鐳，你看𠊎隻隻个發个。𠊎講了𠊎呢，還分到鐳个，到𠊎做有鐳啦。𠊎毋係講騙你个。Asal無sempat分𠊎放隔離樣啦。𠊎講了𠊎人隻隻个分佢鐳啊。講了𠊎人啊，隻隻个來分佢鐳啊。Bila perlu𠊎無家做，哈，𠊎尋佢啊，𠊎去佢屋下尋佢啊。𠊎分到鐳佢，你強，你厲害啊。Berkat佢講自家，jadi今𠊎曉得今晡日就樣形啊。Kau tak咩？ Kau tak lama lagi. Kena lem tikus. Main-mainin. 自家麼人講麼話，恁樣啊？啊，你就你來𠊎這拜年啊，你就喝，你就笑。𠊎會生講啦，segar你有食啦，你就毋食啦，segar拍水都還有食，毋食了，食了茶都還有食，莫點點个每日啦。硬硬講講了啊，隻淡巴啦，每日个講个講，有日無夜，有日無夜，講佢買東西啊，樣个啦，哈？講佢買樣啊，還多好講，該已經幾千萬年講下來哇，還毋曉改話啊，講毋曉會啊，聽到都還未會笑啊，未講。Tapi係𠊎老實講，你聽係哦。Asal𠊎做到有鐳个啦，𠊎係講𠊎sempat𠊎做到有一隻个keberhasilan。第一𠊎去擔巴拉，第二𠊎去陳雲輝𠊎牽帶起來。𠊎錢帶起來，𠊎你愛跈𠊎做無？做金無？愛尋鐳無？該去尋鐳啊，daripada浪費你埋沒你時間啊，你一日過一日哇，該時間緊蝕你了樣。你毋會sampai該下毋曉做，仰來尋事做樣。𠊎帶啊，𠊎帶佢兜儕。像有兜kan，佢看到佢苦啊，佢緊係丟佢樣。該把毋係用佢个路線，毋係用行，毋係用搞，搞啊好搞，這搞隻有隻人，人情來啊，搞有隻人台啊，搞到有隻人心來啊，來牽帶佢。Bukan yang miskin itu ditindas, yang bodoh itu dibodohkan lagi. 𠊎帶佢，𠊎老實講你聽，𠊎起了火了。Asal無sampai𠊎有隻keberhasilan啊，𠊎就帶Tampalak陳雲輝。𠊎帶佢做事，係佢毋愛都無變咯。係佢毋愛啊，該都無變了。係佢毋愛，啊，該都無變了。𠊎敢啊，你無看𠊎樣形啊？𠊎尋98啊，𠊎尋𠊎老弟啊，89，𠊎尋𠊎老弟89。𠊎尋靚妹了啊，尋靚妹喊佢唱歌。喊佢唱歌，一日唱暗，一夜唱到光啊。喊个靚妹啦，喊个靚妹，哦，𠊎拖來聽佢唱歌。該瓦人啊，該全部都瓦人。啊，一日樣唱到暗，一夜唱到光，無睡目。𠊎識个聽个，毋愛來唱歌啊，毋愛來聽佢唱歌，唱24點鐘。買多多東西分佢食，食啊了唱歌，食啊了唱歌，靚妹啦。該全部都瓦人啊！該全部都瓦人啊！靚妹啊！該隻安到个89啊，89啊，阿發啊，Tampalak啊，陳雲輝啊，該全部瓦人啊！全部全部都瓦人。𠊎買隻波仔去靚妹唱卡拉OK啊！𠊎等該个名聲激死你啊！𠊎等該香港名聲，等台灣名聲，馬來西亞名聲激死你啊！𠊎分佢看𠊎山口洋个名聲个靚妹啊，唱歌啊！𠊎等佢兜儕啦，年下亂死。哼，你們同𠊎山口洋，山口洋个啲，無大名聲啊樣。Ilmu kalau dan ilmu gampang。𠊎手遽遽，asal𠊎做到有hasil。一隻月asal係講sempat tembus到有40條樣，𠊎手遽遽。去山口洋𠊎尋靚妹。尋靚妹，𠊎唱，喊佢唱條歌个。喊佢唱條，喊佢唱條新年歌个，最新个2030年个，吂有人唱到个，喊佢先唱落來，唱落來。這全部都瓦人，該全部全部都瓦人啊！該瓦人，𠊎个人全部都係樣形个人。𠊎suka个人，𠊎最suka个人，係樣形个人。靚妹啊，還有阿鳳Johnny啊，還有89啊，還有阿發啊，該全部全部𠊎親親切切个啊。該全部𠊎親親切切个，該都毋係賣人。該全部全部啊，𠊎都𠊎清清切切啊。你兜莫搞𠊎清清切切个無？你兜啦莫搞𠊎清清切切啊！你乜大東頂，安到火去啊！有个屋乜大東頂，安到火去，安幾組銅燈去。𠊎該安幾組銅燈去，亮，點亮亮个。佢間東頂係到，jadi上个暗暗難轉，該安亮啲咧，該安幾組銅燈呢，大大幾組銅燈。就係恁樣。叮叮當，叮叮，𠊎就喊佢唱這首叮叮當咧。叮叮當，叮叮當，離開天真係冷，做也冷，去也冷。𠊎就喊靚妹唱這條歌，啊，一夜喊佢唱天光。唱了，唱minta ampun啊！啊，等佢唱，唱到minta ampun啊！唱毋甘啊！唱啊，就又翻唱，唱啊，就又翻唱。佢還問討麼个，又係這個个討个。啊，唱啊，就又翻係唱這個。哎，你唱啊，唱24點鐘啊，等佢唱minta ampun，真ampun哦，𠊎毋敢唱哦，樣。唱分真minta ampun，唱ampun DJ，唱毋甘。𠊎話搣這豆腐水，這豆腐恁多个吧，恁多个吧。叮叮當，叮叮當。離開天真係冷。做也冷，去也冷，𠊎買燒酒一大甕。𠊎買，喊佢唱歌，日日唱暗，日夜唱到光，唱歌會包跳舞啊！No stop啊！No stop pokoknya。唱啊，就又係个，唱啊，就又係个。等佢个叮叮當啊，到天光。唱个目珠澀，用个火出針啊，撐人个目珠啊。煞目珠一澀啊，又用个火出針撐人个目珠啊。無好睡目个，無講睡目个。無講睡目个，都𠊎去到𠊎个，聽唱歌樣形啊。無講睡目个聲勢啊，目珠澀啊，還有火出真个撐个你个目珠。你都無聊啊，靚妹啊，靚妹係，哼。𠊎有日𠊎阿生𠊎做到有hasil，𠊎就搣佢變大明星。𠊎等你都急死你。𠊎个一百一張紙，打水粉，喊人打水粉。到高張海哥哥个30米得高，等你有啥嚇死佢。Pesan khusus个高張海30米得高呀。啊，等佢都明星明星看牙手。靚妹厲害，靚妹先像往擺阿龍親有鐳，阿龍親曉處理啊。阿龍親曉處理啊。個胭脂最無兩三年噴啊，3年噴个胭脂啊，水粉打2年噴，人家啥嚇死你。頭那毛，帶位。買高踭鞋，買30米得高分佢著。啊，啥唱叮叮當啊，又唱Potong Bebek Angsa个哇，Potong Bebek Angsa, angsa di kuali樣个。把買頸鏈大大條，分佢戴啊，分佢戴，戴多多个manik-manik去啊，分佢長工入冷。嘛戴pita个，pita嘛按入燈个。兩个耳空啊，戴兩个大耳環啊，兩个大燈籠去吊。恁个生牙手很哦。𠊎就講佢聽，阿三你曉搣𠊎歡喜，𠊎曉笑。一隻sawer到天光。阿三𠊎愛聽𠊎歌，𠊎聽到生氣，搣𠊎曉笑。一隻鐳發到天光。耳空戴个藍邊大大隻，兩隻。頭那个你按入燈。手壓頸鏈大大條戴等。手壓啊，頸鏈啊，買鎖鏈，噴金色个，擺佢三四個咯。買鎖鏈，bangunan店買鎖鏈，買分佢戴，噴金色个，該比落去啊。手壓到大大條，戴等。Bangunan店買。翁哥。你講，哎，講話你也毋會想啥咯，你這哦，你仰般搞到你啊？人講話你講誠心，哎喲，你仰般聽到真無？人講話你講誠心啊？嘿，冤枉哦，這這樣个細倈啊，細倈子，細倈子啊，認真哦，人講話，像搶先哦。哎喲，哦。Minta nomor sifu,係麼nomor？Minta麼nomor？Minta麼nomor？哎喲，冤枉啊！該nomor寫落去，寫做薄荷蘭樹麼个嘛？寫做無廟主啊，寫落去个薄荷蘭樹啊，雜荷蘭樹啊，無廟主啊，無寫滿香啊，無寫無餓肚啊，寫落去啊，攏攏大江肚个落啊，當下煎五鋪哦，煎五鋪頭哦。煎五鋪頭哦，煎五鋪頭把雜荷蘭樹啊。有頭有尾。哎喲，這裡都人兩班搞到，人講話講搶先，真真啊，兩班聽到啊，兩班搞到，裡都人啊。講話啊，佢都還講來講搶先哦。講話啊，佢講搶先，真真啊，毋死，會激死人亡，會念黑亂死。兩班聽法呢，人講話啊，人講話佢講搶先，你會死啊。兩班搞到个耳空啊，itu handuk atau出乾，毋係吹乾。這吂生生恁樣个色啊啦！這生生樣个色，你無用形啊，這係𠊎毋係你買啊，這係毋係你買个吂嘛？毋係你買啊，鋪頭買啊，啊你無買，啊你無買鋪頭買。啊，仰講話啊？該你看梅菜乾，𠊎寄分你煲豬肉食哦。係你看到這梅菜乾，𠊎就寄去若屋分你煲豬肉食哦。啊，仰激𠊎啊？啊，仰形來激𠊎，毋會驚激到𠊎烏白垃圾恁般得裡頭人啊。講話，娘娘啊，老無拉嘴樣啊。啊，仰講𠊎吂啊？知知，啊，這都兩鬼吂買下來，乜兩鬼吂。該pasar 35愛買，買兩鬼pasar 35愛買。啊，仰講話啊？啊，仰講話講啊，吂就係个梅菜乾。你看梅菜乾，𠊎寄轉分你，𠊎寄分你，拿轉去煲豬肉喲，煲三層肉。啊，仰來激𠊎啊？娘，毋死，會分你兜後生人激死。還係阿伯哦，隨時來哦。娘娘，點樣激老人？你兜兩班好像點點樣激老人哈？毋會笑有罪啊，麼東西啊？老人啊，分你激到半半無氣哦頭哦。半半毋係人，冤枉啊，樣形啊，冤枉啊！阿伯愛睡目，12點，我想做做事哦。對啊，阿伯愛睡目啦。對啊。早早啊，阿伯還愛割人啊。就做阿伯一項做錯个決定啊，佢話。冤枉哦。所以毋愛先哦。Sehat selalu semuanya ya, kawan-kawan ya. Semuanya kawan-kawan sehat selalu, Tuhan memberkati kita semua di mana pun berada ya. Ya，照顧身體ya，身體照顧好來ya。Tuhan memberkati kita semua，分你兜儕2026年ya，順利過又來ya，身體健康啊。無賺到乜還搏下年了，樣啊。2025年儕無賺到乜搏下，搏你2026年了啦。無救佢啦。還有你龍哥裡个人是有救你無救。馬上搣到你毋愛，你講个聽。馬上搣到你毋愛，你講你龍哥聽。毋係講該舌嫲个腳大無打到，咪屎朏空啊，還打好手啊。咪屎朏空啊，還打手。Tampalak ada kasih 龍哥 lah uang rokok enggak? 哎呀，Tampalak。毋係講佢啊。該晡日𠊎分佢兩隻飯盒。分兩隻飯盒又無過年。看到菜果，28晡暗。分啊到佢兩隻飯盒，佢拿一山橋樣pasar durian來賣忒，因為死啊，樣人。真真呢，你都要分佢打擼啊，分拿一山橋樣pasar賣忒，買个屎朏空樣飯燒，分到佢兩隻飯盒嘛。分到佢兩隻飯盒嘛，你都30晡暗，佢又湯來食。吂知，𠊎知知𠊎裡肚入落個籠包肚，好好靚靚个飯盒嘛都，吂食生果春，吂食都講，吂食都分个鴨骨禽過，樣樣，分佢拿去山橋樣个啫，無啊，擼手啊，个屎朏空飯燒兩隻啊，你攏買个kawan。个飯盒嘛屎朏空，來飯燒。𠊎知知𠊎入落個籠包肚好好个。但是个頭那無擼啊，咪熱啊，咪尾無還飛手仔哦。啊，娘親，你兩班好樣做人哈？買都買哇哈？係毋係來湯个食，買都買嘛，無用个屎朏空用飯燒哈。你幾多菜果呀？這個鴨，个鴨幾多菜果啊？真正落去，冤枉哦！哦，恁樣个鴨嘛屎朏啊，兩隻都還來飯燒，樣般搞到，樣。你都，你都又無過年。年無過樣，鐳又無，還買豬肉，豬肉恁貴，聽到先聽到，聽到都菜果，愛買啊！你兩隻飯盒分佢，入落個籠包肚，佢無好好靚靚，金金立立啊！佢啊，下山橋樣啊！屎朏空啊，飯燒啊，个飯盒屎朏空兩隻飯燒，个無擼手，樣擼無擼無，咪屎朏空个無屙燒。啊，佢兩萬年搣个鴨，恁樣个啦，會樣搣到，會樣做人啊。你買忒先毋怕哈。个山橋樣pasar人嚇到。Kok gitu yang lubang pantatnya ya. 龍哥，𠊎亂忽悠。講𠊎今日無講呢，𠊎睡目啊，稍早做事，稍早𠊎尋𠊎車主个先，𠊎个屋下尋佢啊。𠊎尋佢，𠊎問佢愛無，佢無講，毋係，𠊎出兩三百千𠊎買佢啊，買忒佢啊。兩三百千𠊎買佢啊，𠊎叫。Kalau ndak mau sih, masih mau kan ndak mobil tu, kalau ndak mau saya jual 200-300 ribu。兩三百千𠊎買佢啊，𠊎交酒个佢啊，𠊎來交酒啊。你搞酒个，你搞煙个，你兩三百千，毋使買。𠊎問你有啥愛無？Mau ka mobil tu, ambil lah. Tukar rokok je. Tukar rokok dua bungkus pun tak apa. Arak tengah kilo. 酒樣敢搞个啲啦。酒。Apalagi樣分𠊎拉過兩隻鴨个屎朏空，還會來有飯。分佢兩隻鴨。那配就打滷，打滷飯泡蒸肉食。吂知年28步啊，分那一山橋樣巴剎買啊。買無打緊買屎朏空，啊，屎朏空飯酒。真棒啊！你兩班好像做人，你兩班好像做事情啊。吂知𠊎老婆放等佢等等，佢拿來講買樣个啦。變樣去咯，佢講話哦。咪變樣去咯，佢講話。佢先錄到佢拿來講買東西樣啦。莫管響哦。莫管響个吵佢，每個吵佢走落去，見到別啊死死樣啦。你𠊎無買有膽了，無買𠊎，無買𠊎，無買𠊎先感嘛，你𠊎無買感哦，無買有膽哦，你哈，你𠊎多驚哦。𠊎吵佢啊，分你打了，分你打死死樣啦。被打死死釘硬个你。無買𠊎先敢，敢罵佢，你敢無？毋敢哦。因為你，飲黑飲黑哦，擔水又無手哦，買擔水，連個兒子都還驚佢會驚死哦，你哈。連大飯泡人啊，被一下的哈，被一擔兩擔嘛，人死，毋識去。燒到釘硬个死啦，哼，吵人啊，吵人睡目啊，面打死死。𠊎睡目哈，哦。